Έναν μαύρον ημέραν εκούηξεν εις απέσως σπέλ. Οι μανάδες το έχνε μικρά μωρά να ευγαίνει ο ξουκά ασοσπέλ. Ο Ευκλήδης κατ εν ναλέας. Έβγεσα. Καμίαν να μην προφτάνα και έβγαινα. Το πλαέφταμε όλοι εκεί. Πώς οι νομάτεμνες και θυμούμε. Έρθαν όλοι τρανοί. Ο Ευκλήδης στεναχωρημένος, με το κεφάλ αυκά κατεβασμένον. Εμένε σέβε με το βούι. Κάποιον κακόν έβρε μας ξαν, έλεγα εγώ εμέν. Επέραμε έναν βαρύν απόφαση, είπεν, και θέλουμε να ακούτε ατό κι εσείς και να αποφασίζετε για το καλόν τη χωρί. Οι Τουρκάντ εγωμόθαν σορμάνε και πολλά κι θα μπορούμε να στέκουμε απέσως σπέλ. Πρέπει να φεύγουμε και απόθενε μπορούμε να φεύγουμε εν μανάχων το ποτάμ. Ατό θα γίνεται απέσι νύχταν. Αν κουβαλούμε τα μωρά με τεμάς, ατά θα κλαίγνε και θα παίρνε χαπέρι Τουρκάν και κανάν κι θα αφήνε με την ψήν. Κανάν. Αν σπάζω με τα μωρά, θα γουρταρεύκομαι όλοι. Το ακούν το τίαμ. Μόσε, το ακούν το τίαμ. Το είναι τα το λέγνε παλαλοσύνιας. Ο Σπυριδόπουλον εσκόθεν. Εμέν είπεν σπάξτε με το παιδίν κηδίγατο. Σπάξτε με το παιδίν κηδίγατο. Κλαίμε, βαρκίζομαι. Ατό κι γίνεται. Μόσε, θέμ, ατό κι γίνεται. Ελένε, είπανε με, εσύ θα αποφασίσεις για το παιδίς και για τον άντρας. Έχασα τα χουλή και μπόρεσα να καλαγεύω. Τρέχω αυκά σορμήν, τρέχω, κλαίγω, βαρκίζω. Θεέμ, το κακό είναι να το τέβρε μας, Θεέμ. Πόσο νεστά θα εκεί αυκά και ξέρω. Έρθεν η αποστολή διεβα. Η Σοφία έβρεμε. Ευτουλίγουμνε. Έτσι είναι η καρδία μου. Επήρε με. Εσκόθαμε και κλώσταμε στο σπέλ. Ο Αριστίδης χαπέρ και πέρεν.
και εγώ του να σον πυρετών, και εγώ του να σον πυρετών. Πέρα το μωρόν συνεγκάλεμ να βυζαλίζα το σπίγκο τερόγα το απέσωμάτα και λέγω εγώ εμέν όχι και μπορώ να διγατώ και μπορώ ετέρεσα τον Αριστίδιν μίαν κι άλλο μίαν και βάρκηξα. Θεέμ και μπορώ, βοήθαμε. Ποιον κλαδί να έφταγω γουρμπάν και μπορώ. Λιγό θα και πέμνα. Όταν έρθα σα συγκαλάμ εκλώστα ετέρεσα τον Αριστίδη τον Σογιάννημ Σογιάννημ ο Αριστίδης άμα το μωρόν που δεν κέτον βαρκίζω κλαίγω γελώ και βαρκίζω κουίζω τρέχω ξουκάσω σπέλ και πρόφτασα. Όχι την πίστης. Εγώ εζάντινα έσπαξαν το μωρόν να λιεμέν εχάσα το μωρόν. Κλαίγω, φτουλίγουμε και παρακαλώ τον Θεόν γιατί και παίρνανε μένα. Το κακόνε πήκα τον και τόσον πολλά βασανίσμε. Το κακόνε πήκα τον και τόσον πολλά βασανίσμε και τόσον πολλά βασανίσμε.